สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกัน บ่ว่าสิเป็นไผอยู่ไส มาพ้อกันอีกแล้ว ข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดังพี่น้อง คลิปนี้เกี่ยวกับอีหล่าอุ๋งอิ๋งพี่น้อง เกี่ยวกับแม่น้อยนะคะ ซึ่งเห็นแม่น้อยเพิ่นโพสต์ในค่ำคืนที่ผ่านมาพี่น้อง บอกได้เลยว่าแคปชั่นของการโพสต์มาโดนใจแท้เด้แม่น้อยเอ้ย แคปชั่นนี้โดนใจ โดยแม่น้อยเพิ่นโพสต์รูปเจ้าของกับอีหล่าอุ๋งอิ๋งกับลูกสาว ในอิริยาบถต่างๆ ตามนี้ล่ะพี่น้องคะ แล้วแม่น้อยก็เขียนแคปชั่นโพสต์ว่า จำไว้เด้อลูก บ่มีมื้อวานให้กลับไปแก้ไข มีแต่มื้อใหม่ให้ก้าวเดินต่อ แล้วก็ใส่อีโมจิ สู้ๆๆ ประมาณนี้นะคะ คือโดนใจแท้เด้แม่น้อยก็เลยว่าเนาะ มันคือเรื่องจริงพี่น้อง เรื่องราวในชีวิตของคนเฮา หลายต่อหลายคน หลายต่อหลายเทื่อ เฮาบ่สามารถที่จะย้อนกลับไปแก้ไขอิหยังในอดีตได้ดอกพี่น้อง แม่นบ่ ฮู้แต่ว่าให้อดีตเป็นบทเรียน ให้อดีตเป็นประสบการณ์นะคะ อยู่กับปัจจุบัน อยู่กับมื้อนี้ ก้าวย่างต่อไปจั่งใด ประมาณนั้นเลยค่ะพี่น้อง แม่น้อยโพสต์แคปชั่นนี้ก็เลยว่า คือโดนใจแท้เด้ จำไว้เด้อลูก บ่มีมื้อวานให้กลับไปแก้ไข มีแต่มื้อใหม่ให้ก้าวเดินต่อ สู้ๆ ประมาณนี้นะคะ นี่ล่ะพี่น้อง เป็นเรื่องราวที่ว่า บ่ฮู้ว่าแม่น้อยเจอหยังนะ บ่ฮู้ว่าเพิ่นเจอหยัง หรือว่ามีอิหยังเกิดขึ้น แต่ว่าค่ำคืนที่ผ่านมา แม่น้อยโพสต์แคปชั่นนี้ ซึ่งบอกได้เลยว่านี่ล่ะคือคำสอนแม่ หรือว่าเป็นคำสอนจากแม่เนาะ ที่โดนใจ ก็เลยอยากเอามาเว้าสู่ฟัง ซึ่งมื้อคืนนี่พี่น้อง มื้อคืนนี่ สาวน้อยเพชรบ้านแพงอีหล่าอุ๋งอิ๋ง ไปทำการแสดงอยู่ทางบ้านนาหว้าน้อย เขมราฐ อำเภอเขมราฐ จังหวัดอุบลราชธานีพี่น้อง เว้าง่ายๆ คืออีหล่าอุ๋งอิ๋งไปเยือนถิ่นที่เคยไปฮ้องเพลงเปิดหมวก อยู่ถนนคนเดินเขมราฐพี่น้อง ตั้งแต่ยังน้อยเนาะ อีหล่าอุ๋งอิ๋งเคยไปฮ้องเพลงเปิดหมวก เพื่อหาเงินไปเรียนหนังสือเด้ค่ะพี่น้องค่ะ ถือว่าอีหล่าอุ๋งอิ๋งกลับไปเยือนถิ่นเก่า ถิ่นที่เคยทำมาหากินว่าซั่นเถาะพี่น้อง เคยฮ้องเพลงเปิดหมวก แต่การกลับไปเทื่อนี้พี่น้องเอ้ย กลับไปเทื่อนี้คือความภาคภูมิใจ กลับไปเทื่อนี้ในนามของธิดาลำเพลินดาวรุ่ง กลับไปเทื่อนี้ในนามของหมอลำสาวขวัญใจมหาชน ที่มีพ่อแม่เอื้อยอ้ายน้อง เอฟซี แฟนคลับ พ่อๆ แม่ๆ เอฟซี ให้ความฮัก ให้ความเอ็นดู และกลับไปกับคำว่าประสบความสำเร็จที่ยิ่งใหญ่ที่สุดในชีวิตเลยทีเดียว นี่คืออุ๋งอิ๋งเพชรบ้านแพง ฮอดมื้อนี้ อุ๋งอิ๋งคนที่ยืนฮ้องเพลงอยู่ถนนคนเดินมื้อนั้น เปิดหมวกเพื่อที่จะหาเงินไปเรียนหนังสือในมื้อนั้น กับมื้อนี้ อีหล่าอุ๋งอิ๋งมาไกลแฮงพี่น้อง ประสบความสำเร็จแฮงนะคะ ซึ่งหลายคนนี่บอกว่าเห็นรูปอีหล่า เห็นอีหล่าแล้ว น้ำตาไหลนำอีกแล้วข้อย ประมาณนี้เลยพี่น้อง คือดีใจ ภูมิใจกับเด็กน้อยคนนี้แฮงนะคะ คือนางทำได้ มุ่งมั่นจนสำเร็จ บ่เปลี่ยนแนวทางเลยพี่น้อง ตั้งแต่น้อยๆ ฮ้องเพลงเปิดหมวก จนฮอดมื้อนี้มาเป็นหมอร้องหมอลำที่ประสบความสำเร็จ แนวทางของเธอมุ่งมั่นอดทน จนสำเร็จอีหลีนะคะพี่น้อง บ่เปลี่ยนแนว เห็นบ่คะ นี่คือเรื่องราวดีๆ ที่เกิดขึ้นในช่วงเวลาในชีวิตของอีหล่าอุ๋งอิ๋ง มีช่วงเวลาที่ลำบาก มีช่วงเวลาที่ประสบความสำเร็จพี่น้องคะ แต่ทั้งนี้ทั้งนั้น สาวน้ำยืนว่าต้องมีคนถาม มีอิหยังบางสิ่งบางอย่างที่แบบมันไปกระทบนะเนาะพี่น้องเนาะ เป็นความรู้สึก เป็นกระทบความรู้สึกแม่น้อยแน่ ความรู้สึกของอีหล่าอุ๋งอิ๋งนำ ประมาณนี้นะคะ เพิ่นจั่งได้โพสต์แคปชั่นประมาณนี้ เหมือนกับเติมแฮงใจให้ลูก บอกลูก สอนลูก ประมาณนี้นะคะพี่น้อง ซึ่งหลังจากนั้นสาวน้ำยืนไปเห็นพ่อแม่อุ๋งอิ๋งแฟนเพจ เพิ่นโพสต์ว่าแบบประมาณเหมือนคนมาถาม ถามเขามาหลาย ทั้งๆ ที่บ่ฮู้ซั้นติ ก่อนหน้านี้น่ะ ก่อนหน้านี้เฮาไล่เรียงประวัติอีหล่าอุ๋งอิ๋ง ถ้าเป็นเอฟซีแฟนคลับก็ฮู้อยู่เด้ ว่าถ้าไล่เรียงแล้ว ถ้าสมมุติว่าบ้านเกิดพ่อของอีหล่าอุ๋งอิ๋งพ่อแท้ๆ เพิ่นก็อยู่ตระการพืชผลค่ะพี่น้อง แม่นบ่ล่ะ เฮาก็ฮู้ ถ้าบ้านเกิดแม่น้อย ก็อยู่สกลนคร แล้วซุมื้อนี้อีหล่าอุ๋งอิ๋งแม่น้อยนะคะ มาอยู่บ้านหนองคูกับพ่อเอก บ้านหนองคู ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษ นี่คือที่อยู่ปัจจุบันพี่น้อง แม่นบ่ ยังสิมีคนไปสอบไปถามเพิ่นอีกติว่า เขมราฐแม่นบ้านเกิดบ่ ไปถามเพื่อหยัง ถามเพื่อหยัง ก็ยังว่าอีหล่าอุ๋งอิ๋ง เกิดอยู่กรุงเทพมหานครพุ้น แม่น้อยว่า เกิดอยู่โรงพยาบาลภูมิพลพุ้น แม่นบ่คะ แต่คนเฮาสิเกิดอยู่ไสอีหยังจั่งใดพี่น้องเอ้ย เอาที่อยู่ปัจจุบันบ่ เอาที่อยู่ปัจจุบันนี่ อยู่บ้านหนองคูค่ะ อำเภอเมือง จังหวัดศรีสะเกษ พี่น้อง ก็บ่ฮู้ว่าจักสิไปสอบไปถามไปอีหยังเพิ่นเพื่อหยัง มันบ่มีอีหยังแบบ เฮาเบิ่งอีหล่าอุ๋งอิ๋งนี่พี่น้อง เฮาเบิ่งอีหล่าเป็นหยัง เอ็นดูนางตั้งแต่แรก เอ็นดูนางนะคะ เอ็นดูอีหล่าอุ๋งอิ๋ง ฟังที่น้ำเสียง แล้วก็หลุโตนตั้งแต่แรก มื้อที่อีหล่าอุ๋งอิ๋งยังบ่ทันมีหยัง แล้วก็ความมุ่งมั่น ความพยายาม ความเป็นเธอ ความเป็นอุ๋งอิ๋งเนี่ย จิตใจของนางเนี่ย พี่น้อง เฮาเบิ่งอีหล่าอุ๋งอิ๋ง เฮาเบิ่งหม่องนี้เด้ค่ะ เฮาบ่ได้ไปเบิ่งว่าอีหล่าเกิดอยู่ไส อีหล่าเกิดอยู่ไส อีหยังสิไปค้นไปขุดไปอีหยัง สิไปสอเพิ่นอีหยังกระเดือกกระดอแท้ ก็เลยว่ามันต้องมีคนนี่ก็โพดเนาะ เพิ่นก็จนได้ตอบคำถาม เพิ่นก็จนได้ตอบคำถามว่าเขมราฐบ่แม่นบ้านเกิด มาถามสาวน้ำยืนก็ได้ ถ้าอีหล่าน่ะเกิดอยู่ไส เกิดอยู่กรุงเทพฯพุ้นนะคะ บ่ต้องไปถามอันทางพ่อแม่เพิ่นก็ได้ ก็ฮู้กันอยู่น่ะนะพี่น้อง แต่ว่ามันก็ต้องมีอีหยังที่ไปกระทบเพิ่นล่ะ กระทบจิตใจเพิ่นล่ะ จั่งเฮ็ดให้แม่น้อยโพสต์แคปชั่นประมาณนี้ แล้วก็ทางเพจพ่อแม่อุ๋งอิ๋งแฟนเพจก็เคลื่อนไหวเรื่องนี้คือกันนะคะ ว่าอีหล่าอุ๋งอิ๋งบ่ได้เกิด บ่แม่นเขมราฐ เพิ่นว่าเนาะ บ่ได้แม่นบ้านเกิดอีหล่าอุ๋งอิ๋ง ประมาณนี้นะคะพี่น้อง ซึ่งก็เลยว่า โอ้ยเนาะ คนเฮานี่ก็จักอีหยัง อันใดที่เพิ่นบอกได้ก็ให้เพิ่นบอกซะ อันใดที่มันบ่ได้เกี่ยวอีหยังกับการเป็นศิลปิน การเป็นนักร้องของอีหล่าอุ๋งอิ๋ง ก็อย่าไปสอไปถามเพิ่นซะ ให้อีหล่าอุ๋งอิ๋งได้เฮ็ดงาน ฟังเสียงม่วน ยามเพิ่นไปแสดงใกล้ๆบ้าน เป็นหยัง คือว่าเนาะ มักหม่องใด มักหม่องอีหล่าแสดง มักน้ำเสียงอีหล่า มักการปฏิบัติโต มักความกตัญญู ความใจบุญใจดี เป็นคนมักทำบุญ นี่มักนิสัยของอีหล่าอุ๋งอิ๋งจั่งซี้ เป็นหยังน่ะนะพี่น้อง ก็เลยว่าเนาะ สาวน้ำยืนก็เลยว่า นี่ล่ะ คนเฮาต้องมีอีหยังไปสะกิดใจเพิ่นล่ะค่ะพี่น้อง แม่น้อยเพิ่นจั่งได้โพสต์กลางดึกแบบนั้น แม่นบ่คะ แล้วยิ่งมาเห็นเพจพ่อแม่อุ๋งอิ๋งแฟนเพจเคลื่อนไหวแบบนี้ ก็เลยว่า เอ้า ส่งกำลังใจถึงอีหล่าอุ๋งอิ๋ง ส่งกำลังใจถึงแม่น้อยพ่อเอกนะคะ อยากจะบอกว่ามาฮอดมื้อนี้นะ สุดยอดแล้วนะคะ สุดยอดแล้ว คือจั่งพี่น้องทางเขมราฐมื้อคืน ได้ไปม่วนซื่น ได้ไปหาลูกสาว ได้ไปหาอีหล่าอุ๋งอิ๋งบ่ เอาความรู้สึกที่พี่น้องไปทางนั้น พี่น้องทางอุบลเฮา เป็นจั่งใดแน่มื้อคืนเนี่ย ประทับใจส่ำใด อ่อนซ้อนนำส่ำใด นี่มาคุยกันเรื่องนี้มันสิได้ม่วนไปหน้านะคะพี่น้อง คุยกันเรื่องนี้สิได้ม่วนไปหน้า อย่าฟื้นฝอยหาตะเข็บ เขาเจ้าว่าเนาะ นี่ล่ะ อยู่กับปัจจุบันและทำมันให้ดีที่สุด ก้าวไปเรื่อยๆ คือว่านั่นล่ะนะคะ เอ้า จำไว้เด้อลูก บ่มีมื้อวานให้กลับไปแก้ไข มีแต่มื้อใหม่ให้ก้าวเดินต่อ แคปชั่นโดนๆ จากแม่น้อย แม่น้องอุ๋งอิ๋งค่ะพี่น้องคะ ขอบคุณพี่น้องที่ติดตามเป็นกำลังใจ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ